హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వర్క్షాప్ తెలుగు. మన ఛానల్కి కొత్తగా వచ్చినారంటే మర్చిపోకుండా సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. ఇప్పుడు మనం చూసేది వచ్చి డబుల్ డోర్ ఫ్రిడ్జ్ షార్ప్ కంపెనీ. ఒక 270-80 లీటర్ ఉంటుంది, అంటే పెద్ద సైజు ఫ్రిడ్జ్ డబుల్ డోర్లో. దీని ప్రాబ్లం ఏమంటే మనకు వచ్చి డబుల్ డోర్ వచ్చి కింద రెఫ్రిజిరేటర్ డోర్ వచ్చి లాక్ అవ్వట్లేదు. అంటే చాలా గ్యాప్ వస్తుందన్నమాట. అంటే క్లోజ్ చేస్తే బీడింగ్ వచ్చి పట్టుకోవట్లేదు. ప్రాబ్లం ఏమై ఉంటుందంటే బీడింగ్ వచ్చి హార్డ్ అయిపోయి ఉంటుంది. మామూలుగా ఫ్రిడ్జ్లో లోపల మనం వెజిటబుల్ బాక్స్ పైన ఉండే ట్రేలో ఏదైనా ఒక పెద్ద మెటీరియల్ అంటే ఒక కవర్లోనో ఏదో ఒకటి పెట్టేస్తే ఆ డోర్లో ఉండే సెల్ఫ్లో వచ్చి దాంట్లో తగులుతుంది అనమాట. తగిలేటప్పుడు మనకు ప్రాపర్గా వచ్చి డోర్ వచ్చి లాక్ అవ్వదు, కొంచెం గ్యాప్ వచ్చేస్తుంది. అది ఒక రోజు 2 రోజుకి కొంచెం కష్టంగా పట్టుకొని లాక్ అవుతూ ఉన్నా మనం అట్టే పెట్టడం వల్ల ఆ గ్యాప్ అనేది వచ్చి దాని తగినట్టు హార్డ్ అయిపోతుంది అనమాట. ఓపెన్గా ఉండిపోయి మళ్ళీ మనం ఒకవేళ లోపల ఏం లేకుండా మొత్తం తీసేసి మనం డోర్ వేసినా కూడా లాక్ అవ్వదు, మళ్ళీ అదే విధంగానే మారిపోతుంది దాని తగినట్టు. సో ఇప్పుడు మనం ఏం చేయాలంటే ఫస్ట్ ఆఫ్ ఆల్ వచ్చి ఈ డోరు వచ్చి లాక్ గట్టిగా పడాలంటే మనం దానికి వచ్చి బాగా నీట్గా కట్టి పెట్టాలా. పూర్తి కట్టి పెట్టేస్తే అది వచ్చి ఒక హీట్లో అంటే వేడి నీళ్ళు పోసినా కూడా బీడింగ్ వరకు అయితే మనకు వేడి నీళ్ళు పోసి కట్టి పెట్టాల్సిన అవసరం ఉండదు. మనకు డోర్ మొత్తం వచ్చి హార్డ్ అయిపోయి కొంచెం బెండ్ అయిపోయి ఉంటుంది అనమాట. అందువల్ల మనం కట్టేసి గట్టిగా ఒక నూలు తాడు అలా దాంట్లో బాగా కట్టేసి ఎండలో పెట్టేస్తే అది హీట్కి మొత్తం వచ్చి అట్టే మనకు ఏ టైప్లో కావాలో ఆ టైప్లో వచ్చి కరెక్ట్గా వచ్చి నీట్గా వచ్చేస్తుంది అనమాట, స్ట్రైట్గా. అప్పుడు వచ్చి మనకు డోర్ బాగా వచ్చి లాక్ అవుతుంది అనమాట. మామూలుగా కట్టేది కూడా మనకు పైన కింద 2 సైడ్ పైన అంటే ఇప్పుడు హ్యాండిల్ దగ్గర, మళ్ళీ వచ్చి కింద బాటమ్ దగ్గర కూడా 2 సైడు బాగా కడితే టైట్ అనేది కరెక్ట్గా ఉంటుంది అనమాట. మనం ఇప్పుడు ఈ ఫ్రిడ్జ్ కండిషన్ అయితే అంత పెద్ద ఓవర్గా నోరు తెరుచుకునే అంత కండిషన్ అయితే కాదు. ఒక రకంగా ఓకే, సింపుల్గా కడితే కూడా రెడీ అయిపోతుంది అనమాట. కొన్ని అయితే చాలా ఎక్కువ గ్యాప్ వస్తుంది. మనం కట్టేసి ఇప్పుడు ఎండలో పెట్టేసి ఒకరోజు వదిలేయాలి ఎండలో. మామూలుగా మనం వేడి నీళ్ళు పోస్తే కూడా కొంచెం వేడి నీళ్ళు పోస్తే సరిపోతుంది కదా అంటారు. అది బీడింగ్ వరకు మనకు నోరు కొంచెం హార్డ్ అయిపోయి అటు ఇటు ఉంటే పర్లా. ఇది మనకు డోరే ఓపెన్గా గ్యాప్ కనిపిస్తుందంటే ఖచ్చితంగా డోర్ కూడా మనకు పర్టికులర్ హీట్ అవ్వాలా. మనం వేడి నీళ్ళు ఏదైనా ఎక్కువ పోసి పెయింట్ ఏదైనా లేసిపోయి కొంచెం మళ్ళీ ఇబ్బంది పడతామన్నమాట. అందువల్ల ఎండలో పెట్టడమే కరెక్టు. లేదు ఇంట్లో అయినా ఒక 2 రోజులు కట్టి అట్టే వదిలేస్తే ఆ సైడ్ కండెన్సర్ హీట్కి మనకు అట్టే సెట్ అయిపోతుంది. అంటే లోపల ఇన్నర్ కండెన్సర్ పోతుంది అనమాట. ఆ వేడికి ఆ బీడింగ్ అనేది అట్టే కొంచెం హీట్ అయ్యి మనకు సెట్ అయిపోతుంది, నీట్గా లాక్ అవుతుంది. చూడండి, ఎక్కడ మనకు గ్యాప్ అయితే లేదు. డోర్ అట్టే ఫోర్స్గా వేసేటప్పుడు కరెక్ట్గా పట్టుకునేయాలా. కింద నుంచి పైన వరకు ఎక్కడ గ్యాప్ అనేది లేదు. ఇంతకుముందు మనకైతే అసలు డోరు పక్కకు కూడా పోయేది కాదు. మనకు పైన డోర్ ఎట్టుందో అదేవిధంగా నీట్గా పట్టుకుంటుంది. చూడండి ఫ్రెండ్స్, ఈ వీడియో మీకు యూస్ఫుల్గా ఉంటుంది అనుకుంటున్నాను. ఒకవేళ మీకు నచ్చిందంటే మర్చిపోకుండా ఖచ్చితంగా లైక్ చేయండి. అప్పుడే మనకు అంటే ఇలాంటి వీడియో వేసేదానికి మనకు ఇంట్రెస్ట్గా ఉంటుంది. ఒకవేళ కొత్తగా వచ్చి ఈ వీడియో మీరు చూస్తూ ఉన్నారంటే మర్చిపోకుండా సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్.